వెల్కమ్ టు E6 టీవీ. హైదరాబాద్ వెస్ట్ జోన్ లో మళ్లీ అక్రమ వ్యాపార మాఫియాలు రెచ్చిపోతున్నాయి. మియాపూర్ పరిధిలోని దీప్తి శ్రీనగర్ కాలనీలో చికెన్ వెస్ట్ మాఫియా నడిపిస్తున్న భారీ రాకెట్ బయటపడింది. కోళ్లను కోసిన తర్వాత మిగిలిపోయే కుళ్ళిన వ్యర్థాలను కూడా డబ్బు కోసం దోచుకునే ముఠా పనితీరుపై స్థానికులు తీవ్ర ఆగ్రహం వ్యక్తం చేస్తున్నారు. GHMC డంపింగ్ యార్డులో పడేయాల్సిన బ్యాక్టీరియా పుష్కలంగా ఉన్న ఈ వేస్ట్ ను ముఠా సభ్యులు రాత్రి వేళలో సేకరించి ఏలూరు భీమవరం చేపల చెరువులకు భారీ వాహనాల్లో అక్రమంగా తరలిస్తున్నట్లు స్థానికులు తెలిపారు. చేపలకు పచ్చి ఆహారంగా కుళ్ళిన వ్యర్థాలను వాడుతున్నారని సమాచారం. దీంతో చెరువుల జీవ వైవిధ్యానికి, ప్రజల ఆరోగ్యానికి తీవ్రమైన ప్రమాదం నెలకొంటుందని స్థానికులు ఆగ్రహం వ్యక్తం చేస్తున్నారు. ఈ అక్రమ రవాణా గత 2 సంవత్సరాలుగా నిరాటంకంగా కొనసాగుతున్నట్లు సమాచారం. భాగస్వామ్యంగా కొన్ని GHMC సిబ్బంది కూడా ఉండొచ్చని అనుమానాలు వ్యక్తమవుతున్నాయి. రెండరింగ్ ప్లాంట్ కు పంపాల్సిన వ్యర్థాలను ముడుపుల కోసం బయటకు వదిలేస్తున్నారని స్థానికులు ఆరోపిస్తున్నారు. దీప్తి శ్రీనగర్ డంపింగ్ యార్డు నుంచి రాత్రి వేళలో వరుసగా భారీ ట్రక్కులు బయలుదేరడాన్ని గమనించిన స్థానికులు అనుమానం వ్యక్తం చేశారు. వాహనాలను ఆపి పరిశీలించగా వాటిలో కుళ్ళిన చికెన్ వేస్ట్ గుంపులు కనిపించాయి. తక్షణమే వీడియోలు తీసి సోషల్ మీడియాలో పోస్ట్ చేయడంతో వ్యవహారం మొత్తం వెలుగులోకి వచ్చింది. ఇప్పుడు ఏ వెహికల్ ఎక్కడి నుంచి సరే నువ్వు వచ్చింది ఎడికెళ్ళి? నేను వచ్చింది ఎక్కడి నుంచి? పొద్దున ఏం వేసుకొని వచ్చినావు? కూరగాయలు. ఎక్కడి నుంచి? మాది ఆంధ్ర. ఇప్పుడు ఇక్కడికి ఎందుకు వచ్చావు? చెప్పారు నీకు? ఇది ఓనర్ చెప్తా సార్. పేరు ఎవరి పేరు? ఓనర్ పేరు? ఓనర్ పేరా? ఓనర్ పేరు సత్యరెడ్డి. ఎక్కడ ఉంటాడు ఆయన? ఇప్పుడు ఏం వేసుకొని పోతున్నారు? ఇప్పుడు ఇక్కడికి వచ్చి ఏం వేసుకుంటున్నారు? ఏం లోడింగ్ చేస్తున్నారు ఇక్కడ? నాకైతే చెప్పారు సార్, ఇలా పలా చాటుకు పో అని చెప్పారు సార్. అవి ఏంటిదో తెలుసు కదా నీకు? అంత స్మెల్ వస్తుంది కదా అక్కడ. ఏంది అది? చికెన్ అనుకుంటున్నా సార్. చికెన్ వ్యర్థాలు అవి. ఇక్కడి నుంచి ఎక్కడ తరలిస్తున్నారు? ఏపీకి తరలిస్తున్నారా? ఎక్కడికనేది వాళ్ళు చెప్పారు. ఇప్పుడు నీ బండి నువ్వు ఎక్కడి నుంచి వచ్చినావు చెప్పు పాయింట్. నేను ఎక్కడి నుంచి వచ్చినా సార్? కూరగాయలు ఏడు నుంచి తెచ్చినావు? అంటే మొత్తం ఎక్కడికి బార్డర్కి వెళ్ళేదాకా మీకు ఏం చెప్పారు? ఎక్కడికి వెళ్ళాలి? తెల్లారి వరకు చెప్పారు సార్. తెల్లారి దాకా చెప్పారు. ఇది ఎంతసేపు ఉంటారు ఇక్కడ? ఎంతసేపు ఉండమని ఎన్ని ఆటోలు నిండే వరకు ఉండాలా? ఇది తెలియదు సార్, వాళ్ళే చెప్పుకుంటారు. మనం ఎప్పుడు బయలుదేరాలి? నువ్వు ఎంతసేపు వెయిట్ చేస్తావు ఇక్కడ? ఎంత వెయిట్ చేయాలి సార్ వాళ్ళు చెప్పే వరకు? నువ్వు కదలమనే వరకు చెప్పే వరకు మేము పూలింగ్ చేసి ఇక్కడ డంప్ చేస్తారు. అన్ని నిండే వరకు వెయిట్ చేసి. దుర్వాసనతో విసుగెత్తిన కాలనీ వాసులు డంపింగ్ యార్డు చుట్టుపక్కల ప్రాంతాల్లో దుర్వాసన, దుర్గంధం, బూజు పట్టిన వేస్ట్ కారణంగా దోమలు, పురుగులు పెరిగి చిన్నపిల్లలు, వృద్ధుల్లో జబ్బుల బారిన పడుతున్నట్లు GHMC అధికారులకు నివాసితులు ఫిర్యాదు చేశారు. నీటి మూలాలు, నేల కాలుష్యం, చేపల చెరువుల్లో అనారోగ్య పరిస్థితులు ఏర్పడే అవకాశం ఉందని పర్యావరణ నిపుణులు హెచ్చరిస్తున్నారు. స్థానికుల ఫిర్యాదు చేసినప్పటికీ GHMC అధికారులు పట్టించుకోకపోవడం, అక్రమ రవాణా జరుగుతున్న చర్యలు తీసుకోకపోవడంపై ఆగ్రహం వెల్లువెత్తుతోంది. ఈ స్కామ్ పై ఉన్నత అధికారులు విచారణ చేసి పెద్ద స్థాయిలో చర్యలు తీసుకోవాలని స్థానికులు డిమాండ్ చేస్తున్నారు. మరిన్ని అప్డేట్స్ కోసం చూస్తూనే ఉండండి E6 టీవీ.